নমস্কার, নর্থ ইস্ট নিউজ প্রাইম টাইমে আপনাদের স্বাগত জানাই। আমি মাম্পি চৌধুরী। রাষ্ট্রীয় আদিবাসী কল সমাজ মহাসম্মেলন অনুষ্ঠিত হয় কাছাড় জেলার বন তারাপুর চা বাগানে। দুই দিনব্যাপী কাছাড় জেলার লক্ষ্মীপুর বিধানসভার অধীনে থাকা বন তারাপুর চা বাগানে রাষ্ট্রীয় আদিবাসী কল সমাজ মহাসম্মেলন সহ সংগ্রামী বিরসা মুন্ডা ও বধু ভগত জন্মজয়ন্তী পালন করা হয় বিভিন্ন কার্যসূচির মাধ্যমে। প্রথমে অনুষ্ঠানের শুভারম্ভ করা হয় এক পদযাত্রার মাধ্যমে এবং জাতিসংগীত পরিবেশন করা হয়। আপোষহীন সংগ্রামী বিরসা মুন্ডা ও বধু ভগতের প্রতিকৃতিতে পুষ্প অর্ঘ্য নিবেদন করেন কল সমাজ মহাসম্মেলন আয়োজন কমিটির সদস্যরা। এরপর সাংবাদিকদের সাথে কথা বলতে গিয়ে ঝাড়খণ্ড থেকে আগত কল ভাষা বিশেষজ্ঞ ও কল আদিবাসী শিক্ষা ও সংস্কৃতি উন্নয়ন সংস্থার প্রতিষ্ঠাতা ভুবনেশ্বর কল বলেন, ভারতের মধ্যপ্রদেশ, ঝাড়খণ্ড, বিহার, ছত্তিশগড় রাজ্যে কল জাতিকে রাজ্য সরকার অনুসূচিত আদিবাসী জাতি হিসেবে সরকারিভাবে স্বীকৃতি দিয়েছেন, কিন্তু অসমে বসবাসকারী কল জাতিকে অনুসূচিত আদিবাসী জাতি হিসেবে সরকারিভাবে স্বীকৃতি পাচ্ছেন না। শিক্ষা ও চাকরির ক্ষেত্র সহ বিভিন্ন সুবিধা থেকে সরকারি সুযোগ সুবিধা বঞ্চিত হয়ে আছেন বলে তিনি অভিযোগ তোলেন। ভুবনেশ্বর কল সরকারের কাছে কল সমাজের দাবিগুলো পূরণ করার জন্য আবেদন জানান। তাদের দাবিগুলো যদি না মানা হয় তাহলে আগামী দিনে কল সমাজের পক্ষ থেকে বৃহত্তর গণ আন্দোলন গড়ে তুলবেন বলে জানান তিনি। এই অনুষ্ঠানে উপস্থিত ছিলেন হরেন কল, কাছাড় জেলা কল সমাজের সভাপতি গণেশ কল, উপসভাপতি রাজেন কল, সনত কল, দুলাল কল সহ চা বাগানের বিশিষ্ট জনেরাও উপস্থিত ছিলেন। নর্থ ইস্ট নিউজ প্রাইম টাইম প্রতিনিধি সুরজিৎ চক্রবর্তীর প্রতিবেদন। আদিবাসী কল সমাজ এবং তারাপুরের বাসিন্দা মিডিয়া যারা আছেন সব সবাইকে আমি আমার তরফ থেকে নমস্কার করছি। আমাদের মূল উদ্দেশ্য হলো সরকারের সঙ্গে যে আজকে আমাদের যে আদিবাসীর সংগঠনের যে অধিকার কল সমাজের, যেটা এসটি অন্য অন্য দিকে দেওয়া হয়েছে, সরকার দিয়েছে, ওইটা আমাদেরকে বরাক অঞ্চলের কল আদিবাসীকে যদি ওইটা সরকারে আমাদেরকে দিয়ে দেয়। আমাদের যেমন জায়গা জমিনের বাগানে আমরা বাস করছি ওটা ঠিক আছে, বাগানে আমরা একটা কোম্পানি চালাচ্ছি, টি গার্ডেনকে আমরা দেখভাল করছি, কিন্তু আজকে আমাদের থাকার মতো কোনো জায়গা নাই, আমাদের কোনো পাট্টা নাই। এইসব জিনিস নিয়ে সরকার একবার আমাদেরকে চিন্তাধারা করে আমাদের কল আদিবাসী সমাজকে বা যত টি গার্ডেনের যত সমাজ আছি আমরা সবের জন্য একটা বিচার করে সরকার আমাদেরকে যদি এই অধিকার প্রদান করে তবে আমরা সরকারের পক্ষে খুবই ধন্যবাদ সরকারকে জানাচ্ছি আর আগামী দিনেও জানাবো এই বলে আমার আজকের অসম আদিবাসী কল সমাজক মই কেন্দ্রীয় সমিতির উপদেষ্টা শ্রী হরেন কল আজি এই 17 তারিখ বধু ভগতৰ জন্ম উপস্থিত হৈ যি আজি অনুভৱ কৰিব পাৰিছোঁ, আজি আমাৰ অসমৰ বা এই কাছাৰ জিলাৰ আদিবাসী কল সমাজে যি বধু ভগত ইংৰাজসকলৰ লগত যুদ্ধ স্বাধীন ভাৰতৰ আগত বধু ভগত সিং কল ডাঙৰীয়াই কলে নিজৰ আত্ম বলিদান দি ভাৰতৰ ভাৰত স্বাধীনতাৰ সংগ্ৰাম হকে যুদ্ধ কৰাত তেওঁ ব্ৰিটিছৰ হাতত মৃত্যুবৰণ কৰিলে। সেই উপলক্ষে আজি 17 তাৰিখ দিন 17 ফেব্ৰুৱাৰী দিনটোত সৰ্বভাৰতত লগতে আমাৰ অসমতো তেখেতৰ জন্ম জয়ন্তী পালন কৰা হৈছে। এই কথা মই আমাৰ এক দাবী আছে যে আজি ভাৰতবৰ্ষৰ ভিতৰত ঝাৰখণ্ডত যেতিয়া আমাৰ কল আদিবাসীসকলে জনজাতিকৰণৰ স্বীকৃতি প্ৰাপ্ত কৰিব পাৰিছে দিছে ভাৰত চৰকাৰে, আমিও দাবী কৰি তো সবিকো ডব জোহাৰ। মেৰা নাম ভুবনেশ্বৰ কল, মই ঝাৰখণ্ড সে হওঁ। মই কল আদিবাসী পৰ ৰিচাৰ্চ কৰোঁ আৰু কল ভাষা যো আমাৰ হে, যো আমাৰ মাতৃভাষা হে, উসকা মই বিশেষজ্ঞ হওঁ। তো আজ যো 17 ফেব্ৰুৱাৰী হে, তো 17 ফেব্ৰুৱাৰী
बुद्ध भगत जी का जन्म दिवस है। तो इस जन्म दिवस के उपलक्ष्य में आज असम में ये कासड़ जिला में ये राजन कोल जो यहाँ के इस कमेटी के सेक्रेटरी महोदय हैं, उनके माध्यम से हमें जानकारी मिली। वो हमें आमंत्रित किए कि सर आप सभी देशों में कोल आदिवासी से संबंधित रिसर्च करते हैं, लेकिन हमारे असम में जो है कोल आदिवासी का सबसे बड़ी समस्या है, जो अलग अलग राज्यों में कोल जो आदिवासी है उसको संवैधानिक अधिकार यानी कि ST में सूचीबद्ध किया गया है अन्य राज्यों में, लेकिन हमारे असम में कोल आदिवासी को ST सूची में सूचीबद्ध नहीं किया गया है। तो हमने बोला ये तो बहुत विडम्बना है, सरकार को तो यहाँ करना चाहिए, हर जगह में जब कोल आदिवासी को ST में सूचीबद्ध किया गया तो यहाँ भी होनी चाहिए। तो ये सबसे बड़ी विडम्बना है कि आप आज ने देखा आज का जो रैली हुआ, ये लोग आज रैली में भारतीय संविधान का के तहत जो आज इनका रैली राष्ट्रगान जो जनगणमन है उसका सम्मान करते हुए आज ये लोग रैली निकाले और सम्मान किए, राष्ट्रगान को सम्मान कर रहे हैं यानी भारत को सम्मान दे रहे हैं। लेकिन भारत के जो सत्ता पक्ष हैं, सत्ता में बैठे हुए जो लोग हैं, क्या इन लोग को आज सम्मान दे रहे हैं? आदिवासी हक इनका जन्मसिद्ध अधिकार है, संवैधानिक अधिकार इनका नहीं मिल पा रहा है इनका। तो यहाँ के असम के कुल आदिवासियों को क्यों नहीं संलग्न कर किया? तो कहीं ना कहीं सरकार इन लोगों को शिक्षा से, अधिकारों से वंचित कर रहे हैं। यहाँ की जो सरकार इस पर ध्यान दे, मैं उनसे यही अनुरोध करूंगा। अन्यथा इन लोगों जो है इनका सामाजिक संगठन के माध्यम से, ग्राम सभा के माध्यम से ये लोग उग्र आंदोलन करने पर मजबूर होंगे, क्योंकि आज ये सबसे बड़ी शिक्षा जो है ये इनको मिलना चाहिए, इनकी भाषा में मिलना चाहिए, वो भाषा इनका खत्म होते जा रहा है, इनकी संस्कृति खत्म होती जा रही है, इनको बचाना सरकार का काम है। इनके अधिकार के लिए आप लोग भी आवाज़ उठाएं, आप लोग अच्छा कवरेज कर रहे हैं, इसके लिए आपको बहुत बहुत धन्यवाद, है ना, शुक्रिया इसके लिए। और हमारे तरफ झारखंड तरफ से हुल जोहार, दो जोहार।